ถ้าแพ้ ส่วนมากเขาก็จะพักได้ประมาณ 1 อาทิตย์ 7 วันนะเจ้า เป๋นสแตนดาร์ด สวัสดีเจ้า คลิปนี้นะเจ้า เมย์ก็จะมาเล่าเถิงประสบก๋ารณ์นะเจ้า ช่วงนี้คือเกิดอาก๋ารแพ้ แพ้กั๋นแดดตั๋วนึ่งนะเจ้า ขอบ่เอ่ยจื้อ แล้วมันเป๋นผดผื่นขึ้นเต๋มหน้าเลยนะเจ้า ฮู้สึกว่าเป๋นปื้นๆๆ เลย มันฮู้สึกบ่ดีมากๆ ก็เลยหาตั๋วจ้วยนะเจ้า ในก๋านเยียะหื้อลดก๋านระคายเคือง เพราะว่าเวลามันฮ้อน ช่วงนี้อากาศมันฮ้อนนะเจ้า นี่ก็จะคันได้อย่างหมดเลย คันคะเยอ แบบแสบ ปวดแสบปวดฮ้อน เพราะว่ามันเป๋นผื่นจุดๆ นะเจ้า อันนี้คือหายไปพ่องแล้วเนาะ กะเมย์มีตั๋วจ้วยตั๋วนี้นะเจ้า วาสลีน ดูกระปุกก็จะเยินๆ หน่อย ใจ๊มาเมินแล้วนะเจ้า กระปุกนึ่งใจ๊เมิน เมินขนาด กระปุกนี้ซื้อมาประมาณ 60 กว่าบาท สารพัดนะเจ้า ใจ๊ตา ตาปาก ตาหน้า หน้านี่จะใจ๊เวลาเกิดอาก๋ารแพ้หรือว่าผิวบอบบาง ผิวอ่อนแอ ช่วงนั้นก็จะใจ๊ตั๋วนี้แตนนะเจ้า จะงดครีมก่อนสักอาทิตย์นึ่ง อันนี้คือแพ้กั๋นแดด เดี๋ยวจะใจ๊หื้อผ่อนะเจ้า ตั๋วนี้ก็เป๋นวาสลีนเพียว เป๋นกระปุกสีขาว เป๋นสีขาว มันจะมีสีขาวกับสีเหลืองเนาะ สีเหลืองนี่เมย์ก็เกยใจ๊นะเจ้า สีเหลืองนี่บ่แน่ใจ๋ว่าส่วนผสมคืออะหยังนะเจ้า แต่ว่าจะเน้นเป๋นสีขาวมากกว่า เดี๋ยวมาตา อันนี้ใจ๊มาสักพักนึ่งแล้วนะเจ้า ประมาณ 4-5 วันละ พอแพ้ปุ๊บก็ใจ๊เลย เมื่อคืน เมื่อคืนนี่คือจะบ่ใจ๊ครีมอะหยัง มันจ้วยได้นะเจ้า เพราะว่าเวลาเฮาล้างหน้าเสร็จแล้วมันก็จะตึงๆ แห้งๆ ใผจะใจ๊ตาทุกวันก็ได้นะ ช่วงนี้จะบ่ได้บำรุงตวยเนาะ จะเน้นทาแต่ตั๋วนี้พักหน้าก่อน ถ้าแพ้ ส่วนมากเขาก็จะพักหน้าประมาณ 1 อาทิตย์ 7 วันนะเจ้า เป๋นสแตนดาร์ด อาจจะแพ้ส่วนผสม หรืออาจจะแพ้อะหยังก็บ่แน่ใจ๋นะเจ้าเนาะ ผิวแต่ละคนก็บ่เหมือนกั๋น อันนี้บ่แน่ใจ๋เหมือนกั๋น เพราะว่าใจ๊ตั๋วนั้นน่ะมาอยู่ 2 วัน วันแรกบ่ฮู้สึกนะเจ้า มาฮู้สึกต๋อนวันตี้สองว่าเกิดอาก๋ารแพ้ วาสลีนนี่นะเจ้า มีติดบ้านไว้เป๋นดี เมย์มีใจ๊ตั้งแต่ต๋อนตี้เห็นคุณค่าต๋อนตี้ว่ามีลูกนะเจ้า เอาไว้ตาก้นละอ่อนก็ได้นะ อู้ สารพัดประโยชน์แต๊เนาะ วาสลีนตั๋วนี้นะ แต่คลิปนี้มาอู้เถิงเรื่องลดอาก๋ารแพ้คัน อันนี้ใจ๊จริง ใจ๊ทุกวันนะ ดูลักษณะ บุ๋มเข้าไปเลย ตาปากก็ได้นะเจ้า ยังฮู้สึกว่าปากยังเป๋นเม็ดๆ อยู่นะเจ้า แพ้หนักมาก น่าจะเป๋นคนตี้ค่อนข้างจะแพ้ง่ายนะเจ้า หน้าก็เป๋นสิวง่าย เห่อตวย สังเกตได้จากฮอยหน้า จะมีฮอยสิวนะเจ้า อันนี้ซึ่งฮักษาหายไปแล้ว บ่เชิงว่าฮักษาหาย มันก็ยังขึ้นอยู่ แต่ก็ขึ้นน้อยกว่าเก่า อันนี้เป๋นสิวฮอร์โมนนะเจ้า อายุ 30 อัพแล้ว มันก็เลยยังแคนน้อย แล้วก็บวกกับก๋านมีลูก ไปศึกษาผ่อนะเจ้า ส่วนนึ่งก็คือฮอร์โมนป้อจายในตั๋วมีนัก ไปฮักษาคลินิกไหนก็บ่หาย เห่อ แล้วเป๋นอักเสบตวยเนาะ อันนี้ก็คือข่วยหน้าแล้ว มันกะนึบๆ ยางๆ หน่อยนะเจ้า มันๆ หน่อย แต่ตื่นมาหน้าชุ่ม ลองไปใจ๊กั๋นผ่อนะเจ้า ใผเกิดอาก๋านแพ้ หรือว่าใผจะใจ๊ตึงวันก็ได้นะเจ้า แตนครีมบำรุง หรือว่าตาตั๋วนี้แล้ว ใจ๊ครีมบำรุงตี้เฮาใจ๊อะ ทับไปแหมกำก็ได้ แต่สำหรับเมย์ ช่วงนี้พักก่อนนะเจ้า พักก่อน พักยาวๆ เลย แหมสัก 3-4 วัน หน้าดีก่อยเซาะหาครีมบำรุงมาตาใหม่ ใผชอบคลิปนี้ก็กดไลก์ กดแชร์ กดติดตาม เพราะว่าเมย์จะเอาอะหยังมารีวิวหื้อแหมนะเจ้า ไปละเจ้า